आदेश उद्योग उद्योग विभजन तपन जरूते मन उद्यमा उद्योग मुख्यमंत्री नूट की रोजाण अद्भुत विजय परिपालन मुख्यमंत्री दी कैबिनेट वर की नूट की नूर शात बिडले राबे पैस्थित कैबिनेट बोर्ड मारे निबंधन आधिपत्यों पूर्ति स्थानिकता आधार जरूरी दाने चाल स्पष्ट प्रभुत्म తప్పకుండా మనం కూడా ఇంకొక డిమాండ్ కూడా ఇలా మేము ఎదురు నివ్వబోతా ఉన్నాం ఈ గ్రీవెన్సెస్ రిడ్రెసల్ కమిటీ ఒకటి వేయాలని కేంద్ర ప్రభుత్వం ఎందుకంటే ఇలా కమలాతన్ కమిటీకి మనకు మధ్య ఎవ్వరు కూడా కమలాతన్ కమిటీకి మన రిప్రజెంటేషన్ ఇస్తా ఉన్నాం సిఎస్ కి ఇస్తా ఉన్నాం కన్సర్న్ సెక్రటరీకి ఇస్తా ఉన్నాం నిజంగా రెండు మూడు రోజుల్లో జరుగుతున్నటువంటి పతంగాన్ని మనం పరిశీలిస్తే ఇంతకుముందు హార్టికల్చర్ उद्योग निष्पत्ति प्रकार విభజించాలని హార్టికల్చర్ డైరెక్టర్ గారు ఒక ప్రతిపాదన ప్రభుత్వానికి పంపించారు మేము గార్డెన్ లో సంబంధించినటువంటి మానిలు निष्पत्ति द्वारा पंपते उद्योग प्रांतों निबंधन वस्ते रिक्रूट तो उद्योग हामी जिला शाख का अंत विषया गार्डन विंग पद रोज सीक्रटरी चुट्ट पैस्थिंद విభజన జరిగేటువంటి పద్ధతికి మొత్తం బ్యూరోక్రసీ ఎందుకంటే 204 హెచ్ఓడి కార్యాలయాలు ఉంటే మేము మొన్న లెక్క తీస్తే 182 మంది దాదాపుగా హెచ్ఓడిలో ఆంధ్ర రాయలసీమకు సంబంధించినటువంటి వాళ్ళు అంటే అక్కడ జరిగేటువంటి ఏ విషయాలలో కూడా తెలంగాణ ఉద్యోగులు సరైనటువంటి భాగస్వామ్యం చేయడం లేదనేటువంటి విషయాన్ని కూడా
मन सदर्भ में गुर्त एवर की चपता मन इन मुख्यमंत्री लेर मंत्री मन सीएस को चपते कमलनाथ कमिटी कमलनाथ कमिटी चपते आने स्टेट विभजन के संबंध पानी चूस्टे हेचल विषया उद्योग विभजन चपंडी आये माटा इला रकर एवर की वो तपने प्रयत्न जो अंके विषय मीद मन वाने प्रभुत् अवसर उड्रस कमी राष्ट्र प्रभुत्पर्ची उद्योग संबंध अनेक अंश प्रति उद्योग कमलनाथ कमिटी वरक पोले सीएस वरक पोले उद्योग संघाले सारी इबंध अवकाश मामूल उद्योग अवकाश नेपथ्य डिप्रेस कमिटी कमिटी वे क्षुण्ण गिर्लानी कमिटी रिपोर्ट आरोप जीवो एकसभ्य कमिटी रिपोर्ट अलागे जयभारत रेड्डी कमिटी रिपोर्ट आरोप जीवो मीद वायलेशन अट्ठा गमन मतमे विभजन जरूरी अलागे मोहन कमलनाथ कमिटी की रूम इंस्टन मेपन इला चार मंदिर सर्वीस रेसीडेंशियल सर्टिफिकेट आधार नेटिव सर्टिफिकेट रास्ता मन एम आर मन तहसीलदारे रामचंद्रापुर चौटूपल इक चुटे प्राता वनस्थलीपुर जगदीगुट लाटना चुटू उ मंडला इकड अड्रस अनेक मंदिर रेसीडेंशियल सर्टिफिकेट सर्टिफिकेट आधार सर्वीस बुक निर्धारण से चाल तुम दौरे अवकाश अंके मैं कमलनाथ कमिटी की चपिंदे वेरीफाइबल अकाडमिक रिकॉर्ड्स चूड़ा अवसर इलाटो तरगति मे मूड इंस्टेंस तरगति तुम तरह वनस्थलीपुर चुना पदव तरगति मत मछलीपट में चुनाव सर्टिफिकेट अग्रिकल्चर डिपार्टमेंट संबंधी असल चूस्ते तुम आज चुनाव मछलीपट इपू आये बोनफाइड सर्टिफिकेट मुद्र और सतक गेस्टर आयने काबी सतक आये पे सौलभ्यब अदे पचिंग तो पेको मे अंत स्थाक प्रेसीडेंशियल आधार में चटे नागव तरगति पदव तरगति वरूकाल लोकल कैंडिडेट दाने आधार तपड़ सर्टिफिकेट स्कूल स्कूल अभी एपड़ो मे डेबई डेबई एन मत अब आ स्कूल नष्टा तरह रियल एस्टेट बिजनेस मारपयू इन स्कूल आने वाले समाधान अब अंदर अंत इला निजा की इयर प्राणिक पंद अर अनस्थलीपुर कलने निर्माण निर्माण का स्कूल प्रश्न एवर अभी कमलनाथ सीएस इट विषय निष्णात संबंध मेधावल तो मैं रिटैर्ड ईएस अधिकारा रिटैर्ड अधिकारा रिटैर्ड सीईलना रिटैर्ड चीफ इंजनीर इट तो कमी प्रश्न अवकाश अंके मैं चाल स्पष्ट रीअड्रस कमिटी वेयर मुझे अवसर उदर्भंगा अलागे नूत प्रभुत् इंको डिमेंड मन मुझे राबोता गिल्लानी कमिटी अनेक नेटिविटी आधार सर्वीस बुक वेरीफाई चेयर गिल्लानी कमिटी सूचन चेसी गिल्लानी कमिटी सूचन एवरू परगण इष्ट रिकॉर्ड जरिए కాబట్టి మొట్టమొదటి ప్రభుత్వం 600 మంది జీవో ఇంప్లిమెంటేషన్ కు సంబంధించి రివ్యూ కు సంబంధించి ఒక క్యాబినెట్ సబ్ కమిటీని చేసి ఈ ఎన్ని కమిటీల రిపోర్ట్లు వచ్చాయి ఇప్పటివరకు అవి ఆచరణలో ఎట్లా ఉన్నాయి ఉదాహరణకి నేను మొన్న జీఎల్కి రైట్ టు ఇన్ఫర్మేషన్ యాక్ట్ కింద కిరణ్ కుమార్ రెడ్డి గారు ఒక ప్రకటన చేశారు 600 మంది జీవో మీద 18000 మంది మాత్రమే మాకు తెలియదు 18000 మంది మాత్రమే పంపించడం అంటే నేను 18000 మంది డిటైల్స్ ఇమ్మని జీఎల్ఈకి ఒక లెటర్ పెట్టడం జరిగింది అది దాదాపుగా 3 నెలలు అయితే నిన్న 2 రోజుల కింద సమాధానం వచ్చింది 18000 కాదు 11000 మంది మాత్రమే ఉన్నారు అది 74 75 డిపార్ట్మెంట్ల పేర్లు ఇచ్చి అందులో 6000 మంది మాత్రమే పోయారు 5650 మందిని వివిధ కారణాల వల్ల మేము రిటైన్ చేశామనేటువంటి సమాధానం జీఎల్ఈ డిపార్ట్మెంట్ నుంచి వచ్చింది
అంటే ఇయాల ముఖ్యమంత్రి ప్రకటన ఏమో 18000 జీఏడి ప్రకటన ఏమో 11000 జయమాలత్రెడ్డి కంపెనీ కొడేమో 60000 తెలంగాణ ఉద్యోగులుగా మనం అనుకుంటున్నదేమో 100000 అంటే ఇక్కడ కూడా పొంతన లేనటువంటి సమాధానాలతో పొంతన లేనటువంటి సమాచారంతో ఇయాల పూర్తిగా అసత్య ప్రచారాలు అసత్యమైనటువంటి ఇన్ఫర్మేషన్ తో 600 మంది జీవోకు పూర్తిగా కాలరాయడం జరిగింది అందుకే వీటన్నిటి మీద కూడా మనం చాలా స్పష్టమైనటువంటి రీతిలో వీటి స్పందించాల్సినటువంటి అవసరం ఉందని మేము భావిస్తున్నాం అందుకే ఈ ఇంప్లిమెంటేషన్ అనేటువంటి ఒక కమిటీ ఏర్పడితే ఆ కమిటీకి శిక్ష వేసేటువంటి అధికారం కూడా ఉండాలి ఇయాల మా రాయకోటి కమిషన్ ని మీ అందరికీ తెలుసు మనం సకల సహాయకరణ ఉద్యమం చేశాం ఉద్యమం చేసినప్పుడు మనం ఒక చిన్న ప్రశ్నని ముఖ్యమంత్రి దగ్గర పెట్టడం జరిగింది ఒక ఎంఆర్ఓ కలెక్టర్ ఇచ్చినటువంటి ఆదేశాన్ని పాటించనందుకు నువ్వు ఎంఆర్ఓ ఇన్స్ట్రక్షన్ ని ఒబే చేయలేదని ఒక ఎంఆర్ఓను కలెక్టర్ ని సస్పెండ్ చేస్తావు ఒక ఇంజనీర్ను సరైనటువంటి మీరు మండలాల్లో సరైనటువంటి పర్యవేక్షణ లేదని జిల్లా కలెక్టర్లు ఇయాల జన్మభూమిలో గానీ జయయజ్ఞంలో గానీ రకరకాలుగా ఇవాళ ఎవరు సస్పెన్షన్ చేయాలనేటువంటి దాన్ని కూడా పక్క పెట్టి ఇవాళ అధికారులన్నీ కూడా కేంద్రీకృతం అయిపోయి జిల్లా కలెక్టర్లు అనేది సస్పెండ్ చేస్తా ఉన్నారు కానీ ఇవాళ రాష్ట్రపతి ఉత్తర్వులు 1975 భారతదేశానికి ప్రథమ పరువులు ఆయన ఇచ్చినటువంటి ఆదేశాలు ఉల్లంఘించినటువంటి అధికారిని 1975 నుంచి 2014 వరకు ఎవరినైనా మీరు సస్పెండ్ చేశారని మనం ప్రశ్న వేయడం ప్రభుత్వం దగ్గర సమాధానం లేదు ఉల్లంఘనలు జరిగాయంటే జిల్లానికి అంటే చాలా స్పష్టంగా చెప్పింది 127 వయలేషన్స్ అయినాయి వివిధ రకాలుగా 100 వయలేషన్స్ అయినాయి 127 మేము గుర్తించామని జిల్లా కమిటీ రిపోర్ట్ ఇచ్చాం మరి ఎందుకు అధికారులను సస్పెండ్ చేయాలి అని చెప్పిన తర్వాత అది జరిగిందేమో జరిగింది ఇక్కడ నుంచైనా మేము కమిటీని వేస్తామని మనం మరి ఎవరినయ్యారు కమిటీ అంటే ఇది ఆంధ్రగా కూడా తెలంగాణ కూడా ఎవరిని అంటే కర్ణాటక నుంచి తీసుకొచ్చి రాయకోట కమిషన్ అని ఇప్పుడు కమిటీ ఉంది ఆయనకు మేము ఒక 100 దరఖాస్తు ఆ రాయపట్టి కమిషన్ ఏముందంటే ఏదైనా తప్పు జరిగితే ఆ తప్పును పరిశీలించి ప్రభుత్వానికి సలహా ఇచ్చేటువంటి అధికారం మాత్రమే ఇచ్చింది దానివల్ల మళ్ళీ అది మేము ఒక లేబర్ కోర్ట్ లో ఒక సూపరింటెండెంట్ సంబంధించినటువంటి ఒకటి ఇచ్చాం ఆయన కడపలో జూనియర్ అసిస్టెంట్ గా కావడం జరిగింది ఆయన ఇక్కడ జూనియర్ అసిస్టెంట్ గా అబ్జర్వ్ అయిపోయి ఇప్పుడు సూపరింటెండెంట్ గా ఉన్నాడు అడ్మినిస్ట్రేటివ్ ఆఫీసర్ కూడా అయ్యాడు ఈయన నియమాకమే ఈ కోర్టులో తప్పని చెప్తే నిజమే ఇదంతా తప్పనైనా ఒక సూచన చేసి ప్రభుత్వానికి ఇస్తే ఇప్పుడు ఆయన మీద చర్య తీసుకునేటువంటి అవకాశం లేదని కేసు తీసుకుంది అంటే ఇవాళ మన రాయకోటి కమిషన్ కి మేము అడిగింది ఒక అధికారి ఎవరైనా తప్పు చేస్తే సమన్ చేసేటువంటి అధికారం కావాలి కాబట్టి ఇవాళ కేవలం కమిటీలు ఆ కమిటీల ద్వారా వచ్చేటువంటి సూచనలు గైడ్లైన్స్ కిల్లాని కమిటీ కూడా స్వయంగా అనేక సందర్భాల్లో చెప్పాడు చాలా మంది పోయినప్పుడు అసలు నాకు ఎవరు కూడా సహకరించడం లేదు ఏ హెచ్ఓడి కూడా నేను పిలిస్తే రాలేదు ఎందుకంటే హెచ్ఓడి స్థాయి నాకంటే పెద్ద నేనేమో రిటైర్డ్ ఐఏఎస్ ఆఫీసర్ని వాళ్ళేమో ఇప్పుడు ఏలుతున్నటువంటి అధికారులు నేను పిలిస్తే వాళ్ళు ఎవరు కూడా వస్తలేరు సమాధానాలు ఇస్తలేరు ఇచ్చిన ఏదో రెస్క్ మరి చాలా అలక్ష్యంగా వాళ్ళ సమాధానాలు ఉంటా ఉన్నాయని ఆయన చాలా సందర్భాల్లో చెప్పాడు అది ఆయన ఫైండింగ్స్ లో కూడా రాశాడు ఏ శాఖాధిపతులు నాకు సరిగ్గా సహకరించలేదు సహకరించినటువంటి శాఖలో నుండి మాత్రమే నేను ఈ ఫైండింగ్స్ చేస్తున్నాను కాబట్టి ఇవాళ ఈ విషయాలన్నిటి మీద కూడా మొత్తంగా హెచ్ఓడీలను ఎట్లా అప్లికేట్ చేశారు రీజనల్ కార్యాలయాన్ని స్థానికత నుండి ఎందుకు మినహాయించాలనేటువంటి విషయాల మీద ఒక స్పష్టమైనటువంటి ఇవాళ కేంద్ర ప్రభుత్వం నిర్ణయం తీసుకోకుంటే ఈ విభజన పూర్తిగా అన్యాయం జరిగేటువంటి అవకాశం ఉందని నేను ఈ సందర్భంగా మీ అందరికీ కూడా పేరు పేరున విజ్ఞప్తి చేస్తా ఉన్నా అలాగే ఇవాళ 78000 మంది వర్కింగ్ స్ట్రెంత్ మన హెచ్ఓడీల్లో ఉంటే మన వాళ్ళు 22000 మంది ఉన్నాం ఇంకా కావలసినటువంటి 23000 మంది ఎట్లా అనేటువంటి సమస్య కూడా ఇవాళ మెదలాడుతున్నది అందుకే ఈ అన్నిటికీ పరిష్కారం స్థానికత ఆధారంగా కావాలి అలాగే ఇవాళ ఇంకొక పరిస్థితి కూడా ఏమొస్తుందంటే ఆప్షన్స్ అనేటువంటి ఉంటాయి ఉదాహరణకి ఇవాళ కమర్షియల్ ట్యాక్స్ లో అడిషనల్ కమిషనర్ లో 8 మంది ఉంటారు 19 మంది ఉంటారు అందులో ఇక్కడ క్యాడర్ సెట్ గా ఒకవేళ వస్తే 7 తెలంగాణ వస్తారు వాళ్ళు 18 మంది ఉన్నారు 18 మంది ఆంధ్ర వాళ్ళు ఆప్షన్స్ ఇచ్చి మేము తెలంగాణలోనే ఉంటామంటే తెలంగాణ వాళ్ళు ఇక్కడికి పోరు ఇది ఒక సీరియస్ ప్రశ్న కాబట్టి ఆప్షన్స్ అనేటువంటివి ఎక్కడ ఉండాలంటే
పంగొంది మంది ఉంటే తెలంగాణ వాళ్ళు ఆరుగురు ఉంటే ఆరుగురిని అలా చేసిన తర్వాత మిగతా వాటికి ఆప్షన్ అన్న కొంతమంత ఉంటుంది. కానీ తెలంగాణ వాళ్ళకి ఆప్షన్ ఇవ్వకుండా ఆంధ్ర అధికారులకు మేము ఆప్షన్ ఇస్తామనేటువంటి పద్ధతిని ఇది సీరియస్ గా మనం వ్యతిరేకించాల్సినటువంటి అవసరం ఉంది. అవసరమైతే ఇలా తెలంగాణ ఉద్యోగుల నినాదం కానీ ఉద్యమకారుల నినాదం కానీ గ్రామ సచివాలయం నుండి రాష్ట్ర సచివాలయం వరకు అంటే విలేజ్ సెక్రటరియట్ నుండి స్టేట్ సెక్రటరియట్ వరకు మొత్తం తెలంగాణ బిడ్డల పరిపాలనతోనే తెలంగాణ ప్రభుత్వం నడవాలనేటువంటి విషయాన్ని ఇలా మనం చాలా స్పష్టంగా ఇంత మనం సీరియస్ గా పోకుంటే ఈ విభజనలో తీవ్రమైనటువంటి అన్యాయం జరుగుతుందనేటువంటి విషయాన్ని నేను సందర్భంగా గుర్తు చేస్తాను. అలాగే సింగిల్ క్యాడర్ పోస్టుల విషయంలో కూడా అంటే ఒక శాఖలో డిప్యూటీ ఏదైనా అడిషనల్ కమిషనర్ కానీ జాయింట్ కమిషనర్ కానీ డిప్యూటీ ఏఎన్సీ కానీ ఒక్కనే ఉన్నారనుకో, ఈ ఒక్క సింగిల్ పోస్ట్ అంతా కూడా ఆంధ్రప్రదేశ్కే పోతుంది అనేటువంటి మాటలు అలా చాలా మంది మాట్లాడారు. ఎక్కడ గైడ్ లైన్స్ లేవు, ఇవన్నీ కూడా రూమర్స్ ఉన్నాయని కూడా పోతాయనేటువంటి మాటలు మాట్లాడతారు. దానికి ఇలా చాలా మంది చెప్పేటువంటి సమాధానం ఏంటంటే ఒకవేళ ఆయన ఇక్కడ ఆప్షన్ ఇస్తే ఇక్కడ ఒకవేళ ఉంటే వాళ్ళు ఇక్కడ వచ్చి ఉంటే ఆయన ఇంటర్ లేదా కూడా మనకి ఎవరికి ప్రమోషన్ రావు ఎట్లా అనేది తెలంగాణ ఉద్యోగులు అందరూ. అందుకే ఇవాళ మేము కమలనాథన్ కంపెనీ చెప్పినా ఏంటంటే ఇవాళ సింగిల్ పోస్టులు ఎక్కడెక్కడ ఉన్నాయి, ఆంధ్రలో ఉంటే ఆంధ్రాయన ఉంటే ఆంధ్రకి పంపించండి, తెలంగాణ ఉంటే తెలంగాణకి. ఈ సొల్యూషన్ తప్ప ఇంకొక సొల్యూషన్ మన ముందు కనబడటం లేదనేటువంటి విషయాన్ని కూడా నేను ఈ సందర్భంగా గుర్తు చేస్తూ అలాగే నాలుగో తరగతి ఉద్యోగులకు సంబంధించి కూడా ఇవాళ ఎక్కువ మంది నాలుగో తరగతి ఉద్యోగులు ఉన్నారు కాబట్టి మేము కొంతమంది పోవాల్సి వస్తుందని రాష్ట్ర ప్రభుత్వం మాట్లాడతాం. కాబట్టి ఈ విషయంలో కూడా నాలుగో తరగతి ఉద్యోగులందరూ కూడా ఎవరు ఎక్కడున్నారో అక్కడనే వాళ్ళందరినీ కూడా నాలుగో తరగతి ఉద్యోగుల్ని ఎవరిని కూడా కదిలించాల్సినటువంటి అవసరం లేదు. ఇప్పటికే మూడు దశాబ్దాలుగా రిక్రూట్మెంట్ లేవు, చాలా ఖాళీలు ఉన్నాయి, ఉన్న ఖాళీల్లో వాళ్ళని పెట్టాలి. అవసరమైతే ఒక శాఖ నుండి ఒక శాఖకు బదిలీ చేయండి, కానీ ఎవరిని కూడా ఈ విభజన పేరుతో నాలుగో తరగతి ఉద్యోగులను పంపించొద్దనేటువంటి విషయాన్ని కూడా మనం స్పష్టంగా చెప్పడం జరిగింది. డిప్యూటేషన్లు అన్నీ కూడా ఇలా ఇంకొక సమస్య కూడా ఏంటంటే ఉదాహరణకి రెవెన్యూ డిపార్ట్మెంట్ ఉంది, డిప్యూటీ తహసీల్దార్ పోస్టులు శాంక్షన్ పోస్టులు 40 ఉంటే 120 మంది ఇలా వర్కింగ్ స్టెడ్తుంది. అంటే ఒకరు సివిల్ సప్లైలో పనిచేస్తారు, ఒకరు డామాలో పనిచేస్తారు, ఒకరు ఐకేపీలో పనిచేస్తారు, ఇట్లా రకరకాలుగా కోఆపరేటివ్ డిపార్ట్మెంట్ కూడా అదే పద్ధతిలో ఉంది. ఈ పెరిగిన స్ట్రెంత్ను ఎట్లా చేయాలనేటువంటి సమస్య కూడా ఇలా ఒకవేళ విభజన జరిగితే అది క్యాడర్ స్ట్రెంత్ జరిగితే మిగతా వాళ్ళంతా కూడా రిపోర్ట్ కావాలి అనేటువంటి సమస్య కూడా ఇలా వస్తుంది. ఇట్లా ఒక్కొక్క సమస్య ఇలా ఈ సమస్యలను అన్నింటినీ చర్చించుకుంటూ పోతే ప్రతి సమస్య కూడా ఒక సమస్యగా మారేటువంటి అవకాశం ఉంది. కాబట్టి దీనికి రాజకీయ పరమైనటువంటి శక్తి అవసరం. ఇవాళ మనం ఎన్ని ఉద్యోగ సంఘాలుగా మనం ఎన్ని ధర్నాలు చేసినా మళ్ళీ సమ్మె చేసినా ఇది ముఖ్యమంత్రి క్యాబినెటే పంపించాలి. అందుకే ఒక సందర్భంలో మన తెలంగాణ నాయకుడు అన్నట్టు తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత ఒకే ఒక లెటర్ రాస్తాం, ది ఫాలోయింగ్ ఎంప్లాయీస్ ఆర్ బిలాంగ్స్ టు ఆంధ్ర, ఐఎమ్ సరెండరింగ్ ది ఫాలోయింగ్ ఎంప్లాయీస్ టు ఆంధ్ర స్టేట్ అని డ్రా చేసి సర్వీస్ బుక్ ఎన్క్లోజ్ చేసేసి అకౌంట్స్ ఒక కాపీ ట్రెజరీకి ఒక కాపీ ఇస్తే జీతాలు ఆగిపోతాయి, తర్వాత చూసుకుందాం అనేటువంటి మాటని ఇలా మన నాయకులు నిజంగా ఇటువంటిదే తిరిగి పరిష్కారం అనిపిస్తుంది, మనకి ఇటువంటిదే పరిష్కారం అనిపిస్తుంది. ఇది కేసీఆర్ గారు, ఆయన కేసీఆర్ గారు సందర్భంలో చర్చ వచ్చినప్పుడు ఆయన ఈ సమస్యకు పరిష్కారం ఉంటే ఎట్లే ఉండాలి అంటే నిజంగానే మనం చట్టంలో లేనటువంటి వాళ్ళం, ఎట్లా మాట్లాడుతుంది అక్రమంగా అనేటువంటి, కానీ ఇలా తెలంగాణ వాయిస్ అనేటువంటిది అటువంటి రూపంలో వస్తే తప్ప ఈ సమస్యకు పరిష్కారం దొరకదు అనేటువంటి విషయాన్ని నేను సందర్భంగా గుర్తు చేస్తూ అలాగే 10th షెడ్యూల్లో కూడా ఇలా ఆంధ్రప్రదేశ్ వైద్య విధాన పరిషత్ ఈ రకరకాలుగా అంటే ఇవాళ ఏమైపోయిందంటే రేపు సొసైటీలు షెడ్యూల్ సొసైటీలు ఉంటే 10th షెడ్యూల్లో కలపాలనేటువంటి మాట వస్తా ఉంది. కాబట్టి 10th షెడ్యూల్లో వెళితే కార్పొరేషన్స్ కంటిన్యూ అయ్యేటువంటి అవకాశం ఉంది, కాబట్టి మరి ఎట్లా అనేటువంటి ప్రశ్న కూడా వస్తుంది. కాబట్టి ఇవన్నీ కూడా హెచ్ఓడి ఏపీవీపీ కూడా హెచ్ఓడీలు రావాలి. ముఖ్యంగా ఇలా మనం అందరం కూడా ఏ పార్టీ అధికారంలోకి వచ్చినా మళ్ళీ చట్రాల్లో బిగించకపోయేటువంటి అవకాశాలు ఎక్కువగా ఉంటాయి. మనం అందరం క్లారిటీ తెచ్చుకోవాల్సినటువంటి అవసరం ఏంటంటే మళ్ళీ కేంద్ర ప్రభుత్వం చట్టాలు ఉంటాయి, బిల్లు చట్టాలు ఉంటాయి, చుట్టూ చేరినటువంటి బ్యూరోక్రసీ మన తెలంగాణ బ్యూరోక్రసీ, మళ్ళీ ఇవన్నీ కూడా ఈ చట్టాల నుంచి మనం బయటకు పోవద్దు, పోతే పాపం అనేటువంటి రీతిలో మళ్ళీ యమలోకం పోతే మనకు శిక్షలు వేస్తారనే రూపంలో ఇలా ముఖ్యమంత్రుల్ని మంత్రుల్ని భయపెట్టి మళ్ళీ మనకు అన్యాయం చేసేటువంటి పద్ధతే
अवकाश वीट पट मन निरंतर जाग्रत उन्यायम जगना वाली उद्यम रूपकल्पन चेयर प्रभुत् निरंतर उद्यम कार्याचरण उंटे तप ఈ సమస్యకు పరిష్కారం రాదని తెలంగాణ ఎన్జీఓ సంఘం భావిస్తూ మిగతా మన విషయాలు ఏమైనా ఎందుకంటే రోజు మాట్లాడుతున్నటువంటి విషయాలే రోజు చర్చకు వస్తున్నటువంటి విషయాలే వీటి విషయం మీద ఏమైనా ప్రశ్నలు ఉంటే వాటికి మనం సమాధానాలు చెప్తాం ఈ సమాధానాలు కూడా